ভাই। ওয়ালাইকুম আসসালাম। কিতা রে মন্তাজ আলী, ভালা নি? ভালা থাকার কুনু পথ পাইরাম না ভাই। কেনে রে, বেমারে কিতা আবার ফাঁক দিলাইছে না কিতা? তোরে কইলাম রে বা, ঢাকাত যাইতে। না রে বা, বেমারে নায়, ফাঁক দিছে তুমার শয়তানে। আমার শয়তানে? আমার শয়তানরে তুই দেখলে কিলা? আমি তো আমার শয়তানরে নিজর চউখে দেখলাম না। ও বা, তুমার মনাই শয়তানর কথা কইরা। ও আচ্ছা, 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 আচ্ছা। আরবার কিতা করছে? এই, কাইল নু জেল থাকি বারইলো হারামজাদা। অত জেল থাকি বারইয়াউ আমার ফুরিরে আবার সাতানি আরম্ভ করিলাইছে। ভিজিটিং মামলায় নু 3 মাস জেল খাটাইলে ঠিক করতে পারছস না। হায় রে হায়, ভিজিটিং না ইভটিজিং। এরে কটাই ভাই, তুমার ফুয়া তুমি সামলাইও, নাইলে খুব অসুবিধা অইবো। এরে, আরেকবার চেষ্টা করি দেখ, সামলাইতে পারস। খাড়াও তে, কই যাইতা? হুনো, লাগের যেমন ইগু তুমার কুন্তা নায়। ও বা, আমি তুমার ফুয়ার কথা মাতরাম। বুঝছি রে বা মন্তাজ আলী, অইলে যেগিয়ে আমার কথা হুনে না, ইগুরে আমি হিসাব থাকি ছাড়ি দেই রে ভাই। তে যাও, ও অখান মনো রাখিও, বাদে আবার দুষিও না। এ রে ও মন্তাজ আলী, এখান কাম করতে পারবে নি? এক বাড়ি বাড়ি মারিলে জেলো গেলে শরম বে, মানষে নানান প্রশ্ন করে। তুমার এক শরম হায়া দেখলাম আকি। ও বা, শরম তুমি বুঝো নি? ও হুনছইন, বুঝতাম না কেনে। আগে একবার জেলো হামাইছিল করি আমার পঞ্চায়েতি সর্দারি খান গেছে। অখন তুমার মান সম্মান যা আছে নানি সব যাইবো, যখন বান্ধিয়া ডাইরেক্ট তিন রাস্তার মুখো নানি লকটাইয়া থইমু, আগে যেলা কটা লকটাইতা অউ অলা। আচ্ছা, তুই রাখিস, ইতা সমস্যা নাই। এ মন্তাজ আলী, আমার ফুয়ায় তোর ফুড়িরে খালি বালা পায় না খালি সাতায়? আমার ফুড়ি নি, তুমার ফুয়ার। এই, ইনো আসার কিতা আছে? আমি বুঝতাম চাইরাম, ইনো প্রেম চলের না আর কুনতা আছে? তুমার ফুয়ারে গিয়া জিকাও, আমার ফুড়ির উপরে কলঙ্ক আনিও না, না করলাম। আমার সামনে আইলে নু কুনতা মাতে না, মারিও মাতাইতাম পারি না, ওবায় দেখলে হবায় যায়। ইস, ফাক মুসল্লি এন্ডা চুরা। আগরবার দেখলে নানি, তোর মামলায় জেল খাটলো, অইলে আমারে মুখখান দিয়া কইলে না, ঘটনা কিতা? ঘটনা অইলো কি, আমার ফুড়ি শান্তিত নাই, আর এখান জিনিস হুনিয়া রাখিও কটাই ভাই, আর মামলাত যাইতাম না, ডাইরেক্ট বান্ধিয়া তো রাখমু। অইবে নে, বুঝলাম না, এক ফুয়ায় সাতাই ফালাই গেছে। আফজল। হ্যাঁ। ইগিরে ভাই, জীবনে আর ভালা অইতো নায়। মনাইর কথা কইরে? অয়। কিলান ভালা অইবো? যার হাতো অইছে না, তার হাতাইশে অইতো নায়। কথায় আছে না নি, কুত্তার লেঙ্গুর যুদি 12 বছর তুমি ঘি দি মানজাও, ই লেঙ্গুর সুজা অইতো নায়। তোর কথা ঠিক আছে, লেঙ্গুর তার জীবনে আর সুজা অইতো নায়। না থাকো পাশে মরণে, কি আছে জীবনে আমার? তুমি নাই, কিছু নাই ভুবনে আমার। ঠিক অইতো কোনদিন? তুমি না এই, অনো খাড়া চাইন। আমারে কুন্তা কইরে নি? হ্যাঁ? এই, তুই ছাড়া কিতা ইনো হিয়াল কুত্তা আর কুন্তা আছে নি? হ্যাঁ? এই, আমি তো আরো দুইটা দেখরাম। এই খম্মাত, আচ্ছা রে মনাই, আমার একটা কথা ক। অউ যে তুই জেলো 3 মাস থাকিয়া উড়া খাইয়া আইলে, এখনো কিতা তোর খাইছলত পাল্টাইছস না নি? এ বেটা হুন আফজলি, অভিজ্ঞতা আমার আরো চাঙ্গা অইলো, বুঝছস নি? আগর মনাই আর রইছইন না, অখন কুনু একটা কিচ্ছু অইগেছইন মনাই। আর বেশ দিন নাই, কিছুদিন পরে তুমরা মনাইরে লইয়া গর্ব করবায়, বুঝছো? হাছা নি? এই, লাম্বা মাত না। আচ্ছা, হিবায় কই যাইতে? হিবায় আর কই যাইতাম? 3 মাস পরে যাইরাম আপন ঠিকানায় প্রিয় মানুষর গেছে। লও খবর। এই, মরার লাগি কিতা ফইর ফুটি গেছে নি তোর? মতইউদ্দিন, কারে কিতা কইরায়, খিয়াল আছে নি? দেখিলতে নি, হ্যাঁ? হাছা নি? এই, চুপ থাক, চুপ থাক। ইয়ে রে আফজল, মারলে কেনে আমারে? হুন, কিতার লাগি মারছি? বালায় বালায় কইরাম। আজকে থাকি তুলনা নামে কেউরে তুই চিনস না। আর নাইলে তো বুঝরে। না, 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 না রে ভাই, চিনি না। ইয়ে মতই ভাই, তুলনা কার কিতা বে? না রে ভাই, চিনি না, কার কিতা? অইলো, এই, মন্তাজ আলীকে চিনস নি? না বা, আমার বাবার নাম তো কটাই মিয়া, আগে সর্দার আছলা, এখন বুতল। যাই হোক, মনো করছিলাম উড়া দুরা কয়েকটা থাবা দিমু, অখন দেখা যায় একটায়ও কাম অইগেছে। যা, বাড়িত যা গি। হ্যাঁ? আফজল ভাই, কুনবায় যাইতাম? এই, কুনবায় যাইতে কইয়া দেওয়া লাগবো নি? তুই তোর বাড়ি বায় যাইতে। ও ভাই, যাই। তে যাবার আগে তুই যেন দোজনে সালাম করি যাই, খতম। করিলা, শেষ, আশা পূরণ করিলা। আশা পূরণ করিলা। ভাই, দে। ও ভাই, যাই। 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 ও ভাই, ও ভাই, যাই। হ্যাঁ? কিতা রে? ও মনাই। মনাই, ও মনাই। ইখান তো কথা আছিল না। ইখান কথা আছিল না নি? মনো তুমরা কিতা করছো? আমি মনাইয়ে ডরাইছি না নি? তুমরা ডরাইছি, এই হুন, মনাই চুর অইয়া জেলো হামাইছইন কিন্তু ডাকাইত অইয়া বার অইছইন। হ্যাঁ, মাইন্ড রে। ও মনাই, বেজাগাত মারিছস রে ভাই, আমরারে যাইতে দে। আর তওবা করলাম, জীবনে তোর লগে লাগালাগি করতাম নায় ভাই। ও আচ্ছা, তার যেহেতু শিক্ষা অইগেছে, যাও তুমরা দুইটারে ছাড়িলাম। কিন্তু দগি একটা কথা মাইন্ডো হারাইও, মনাই কিন্তু খালি আটইন না, বুঝছো? অনেক কিছু লগে লইয়া আটইন, বড়ি দিমু। আমরা ভুল করিলাইছি রে ভাই, আমরারে মাফ করি দিলা। যাও, তুমরারে মাফ করি দিলাম, কিন্তু কান খুলিয়া এখান কথা মাইন্ডো হারাও। আমি এই মুহূর্তে মন্তাজ আলীর বাড়িত যাইমু। মন্তাজ আলীর ফুড়ি তুলনারে আমি বালা পাই, তার ফুড়িরে বিয়া করমু, বুঝছো? এই, তারপরেও শেষ না। তুলনারে বালা পাইয়া, তুলনার লগে প্রেম করিয়া আমি মনাইয়া কটাইর ফুয়া জেল খাটছি। দরকার লাগলে তাইরে পাওয়ার লাগি, তাইরে বউ করার লাগি আমি ফাঁসির মঞ্চো লটকিমু, বুঝছো? কুনু সমস্যা নাই। তুমরা দুইটা কিতা বুঝছো? বলে আমি মনাইয়ে ডরাইছি না নি? নহে ডরানি, জি আর কি। আফজল। জ্বালাইলিছি। হুন, আমার কথা হুন আগে। ইলা অইতো নায় রে ভাই, এক কাম কর, মন্তাজ বেটারে বাইলো ফালাইয়া দেখ, বেটার ফুড়িরে নি বিয়া করতে পারো। ও দেখ, আর কিতা চাস কিতা আমার ভাই? কথাটা মন্দ কইছস না। কাইল একবার মন্তাজ আলীরে ধরতাম অইবো। এখন আয়, বাজার থাকি আই। বাজারো কেনে যাইতে রে? অত সময় কিতা অইলো? খিচুড়ি অইছে না নি? খিচুড়ি? বেদনার ঔষধ খাইতাম অইবো। আস্তা শরীর লড়াইলিছে রে ভাই। ওই, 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 ফার্মেসিত যাওয়া লাগবো। আচ্ছা, বেদনার ঔষধ খাওয়া লাগবো। বেমাই মারছে। এ সুমি কই বেটি? এই সুমি। আব্বা, কিতা বা, ডাকছো নি? ওই। এই বেটি, মনাই কই? ই আব্বা, হে তো বাড়িত নাই বা। এই তো কিতা লাগাইছে? আর কত বেইজ্জত করাইতো আমারে? আব্বা, তুমার কিতা অইছে বা? আইজো তো মাথা গরম কেনে? মন্তাজ আলী হতো ভাইয়া কইলো, তার ফুড়িরে এখনো সাতায়। তার কিতা জেল খাটি এখনো শিক্ষা অইছে না নি? কিতা করতাম তে? কইলেই হুনে নি? আমি না করছিলাম, ইগুরে জেল থাকি ছুটাইয়া আনতাম না। তুমরা তো মানলায় না, খালি অউ ফুড়ির কথায় এবার ছুটাইয়া আনা লাগলো। আব্বা, তুমি তে কিতা মাতো বা? তিনটা মাস ভাইয়ে জেলো কত কষ্ট করলা। মরি যাইতো আছিল, তার লাগি কম বেইজ্জত অইছি নি, হে? তার লাগি আমার সর্দারি খান পর্যন্ত গেছে। ইতা কুলাঙ্গার বাঁচিয়া কিতা করতো? আচ্ছা, চিল্লাইও না, হে আইলে কইমু নে বুঝাইয়া। কিতা করতো আবার? মন্তাজ আলীয়ে কইছে, আর যদি তার বাড়িত যায় বান্ধিয়া থইবো, মান সম্মান তো বউত বাড়ছে। আহা, কি সুন্দর কথা। অত সুজা নি, আমার ভাইরে বান্ধিলাইতো। খবরদার বেটি, হাই দিছ না কইলাম, হে? খালি কইছ আমার সামনে পড়তো না, এক বাড়ি মারি ফালাই দিমু, হারামজাদার ফুয়ারে। আব্বা, এ মানে, ভাইয়ে তুলনা আফারে বালা পাইন বা। কিতা বালা পায়? বালা পায়, বালা পায় মানে কিতা? হে? এই, ডিস্টার্ব করা এক জিনিস, বালা পাওয়া আরক জিনিস। হে বুলে তার বাড়িত গিয়া ভিজিটিং করে। ভিজিটিং নায় বা, ইভটিজিং। ও, ইভটিজিং নায় নি? ইগু আবার কিতা? ইগু তো আমরার যুগো আছিল না। অইছে যাও, হে আর যাইতো নায়, ঘরো আও। যাইতো নায় কেন বুঝলায় কিলা? 3 মাস জেল খাটার বাদেও আবার তার বাড়িত যায়, গু খাওরা গরু, কুনুদিন গু খাওয়া ছাড়তো পারতো নায়। আচ্ছা রে বা, অইছে, অত উত্তেজিত অইও না। আও ঘরো আও, আর না শরীর খারাপ করবো তুমার। আমি মরি গেলে আরো বালা আছিল বেটি। ই বেইজ্জতি আর জানে মানে না। ইতা কিতা মাতো তুমি? ঠিকউ কইয়ার, কইও বালা অইযিতো, আমার আগেদি যদি পড়ে তে আমি সিধা মার্ডার করি ফালাই দিমু, কইলাম। আম্মা, তুমি ঘরো যাও, গিয়া আব্বার মাথা ঠান্ডা করো আর বাদ দেও, আমি দেখরাম শয়তানটা কই গেল। তুলনা, এ তুলনা, তুলনা। তুমি? তুমি কুনদিন ছাড়া পাইলায়? বাজে মাততাম। এ বেটি, তুমারে ডাকছি। যাও, নিকলো। ও বেটা, ইতা মাতো কেনে? চুপ, কুনু ঝামেলা করো না। ওরা বেটি। ও কিতা কইলা তুমি? আমার আম্মা, তোমার আম্মার কথা কইলায় নি? তুমি জানো না, এই দুইও বুড়ারে আর বুড়িরে আমি দেখতাম পারি না। ইতারে দেখলে আমার সারা শরীরও জ্বলে। আমার আম্মা আব্বা, তারারে তুমি দেখতে পারো না, তোমার সহ্য অয় না। আমারে তুমি কিলা বিয়া করবায়? আমি বিয়াও করতাম না তোমার। হ্যাঁ? কিতা কইলে? এই তুলনা, তোর বাপ মন্তাজ আলী আমারে আন্তাজি জেল খাটাইছে। খালি তোর মুখে দিছে কুন্তা মাতছি না আমি, বুঝছস নি? এনে বউততা মাতার আছিল। খালি তোর বাসাইয়া অখনো সময় আছে, বুঝছস নি? হিবাদি না উড়াইতা নাইলে। আমি তো চাইছিলামও তোমারে ছুটাই আনতাম, তুমিও তো না করলায়। কিতা কইলে? ওই, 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 তুই বেটি মানুষ অইয়া কোর্টো যাইতে, উকিলর কাছে দৌড়িতে, অতা মনে অয় মানিয়া নিবা কি নায় নি? আচ্ছা, ইতা বাদ দেও। আরে আব্বায় তো নানি তোমার কাছে যে আমারে বিয়া দিতা, ইতাত রাজিও নায়। অখন কিতা করতায়? তোর বাপ মন্তাজ রে, জানে মারি। এই হুন, অততা দেখিয়া আইছি বে, জেল আগে ডরাইতাম, অখন জেল কিচ্ছু নায়, ইতা বাতাস। আচ্ছা, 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 যাও। আচ্ছা, মাথাটা ঠান্ডা করো। শরবত দেই? ধুর, শরবত মারাইস না, আর একটা কথা রইছে। তোর চাচার ঘরর ভাইয়ে ইতা কিতা লাগাইছে, আফজলে? ও মাই, ও কিতা কথা কও? হে আবার কিতা করলো? হে আমারে ফটো আটকাইয়া উঠিয়া কয়, আমার ঠেং কাটি দিবো। হে বুলে তোরে বালা পায়, ইতা কিতা? দূর রে গো, এগুর মাতো ধরিও না। তবে একটু সাবধানে থাকিও, কারণ এগু তো মানুষ সুবিধার নায়। কিতা কইলে? এই হুন, উড়ে একটা দিয়া আইছি, বুঝছস নি? তারে দিছি, দিছি, লগে তার চামচা এগু আছে, অগুরে দিছি। কিতা বুঝলে? অখন এ বুঝবো, কটাই মিয়ার ফুয়া, মনা। ও কিতা কইলায়? তুমি আফজল আর মতরে মারি দিছো? লাগলে আস্তা গাঁও উঠাই দিমু। তুলনা কে গিয়া আমার আত থাকি নে, আমি দেখিয়া ছাড়মু। তুমি পারবায় ওরে সোনা, তোমার যে সাহস। এই, সাহসর দেখছস কিতা? আচ্ছা, ইতা বাদ দে। বালা আছস তুই? অতদিন তো বালা আছলাম না। অইলে আইজ থাকি ভালা অই গেছি। হায় আল্লাহ, ইস, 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 ইস। কি লেটলেটা ফিরিত গো, সোনা গো, ই সময় তো অলান উবাই রইলে। আমারে যখন পুলিশে ধরিয়া নিল, তোর বাপে লাম্বা লাম্বা মাতিয়া দিল। অইছে তে, ইতা মাত বাদ দিলাও। এরে, হুনো না। অখন লইলা। আচ্ছা, ইতা বাদ দে। তোর বাপ মন্তাজ আলী কইবি জাংড়াই গো। ও কিলা মাতো তুমি? আজার অউক তোমার হবু হউর তো নানি। কিতা অইলে, কিতা অইলে? হউর? দম ল, খালি বিয়াটা অই যাউক, তানরে আমি। বিয়া অইবো কিলাতে? তোমার বাপও রাজি নায়, আমার বাপ তো আর। বেড়া তোমার বাপ কটাই মিয়া। আইজ পর্যন্ত হুরু থাকি বড় অই গেছি, আমার বাপর সামনে কিচ্ছু মাততাম পারছি না। কেনে মাতি না জানোস নি? মাতার আগে লাঠি কামো লাগাই দে বেটায়। এরে গো, একটা দিন যদি আমারে তানর সামনে নিতায়। তো কিতা করলো রে? এক কাম, যাগি হবু জামাইর বাড়ি গিয়া আন্দোলন শুরু করিলা, অফিস খান। এটা যাইরা এখানে হুনতে। কি কি বিপদো পড়লাম। মাতর মা, কিতা কইয়া গেল? কইছলাম গো মাই তুমরারে আগে। আগে কইছলাম। কিতার লাগি খামোখা ই থানা পুলিশর ঝামেলা তুমরা করলায়, তালে জেড়ে হারাইরায়, হে? হে তো অখন আমারে বিয়া করিয়াও ছাড়বো জোর করি অইলেও। বিয়া করিলিতা অত সহজ নি? আমারে তো চিনে না। আমার নাম বাতিশা, আমি তারে ডরাই নি? ও জুনা মাই গো, কি সাহস তোমার? দেখছি না নি একটু আগে, হে? চিল্লানি হুনিয়া, হাউক একটা হুনিয়া, মুতি মুতি একবারে গরু দৌড় মারছো গো তুমি। দূর বেটি, তোর বাপ বাড়িত না, এর লাগি সাহস করলাম না, বুঝছস না নি? অইছে, অইছে, বহুত মাতছো। তোমার সাহস আমি দেখছি না, আমার দেখা আছে রে গো মাই, আটো রে গো, গরু আটো। নু ভালা লাগে না, কিতা কিতা মাতছে। তুই আমার লগে ইলা করছ গো। আমি খালি ইলা করি, হাছা কইলেও দোষ, তুমি যে ডরাইয়া মরি গেছো আগে। অউ যে গেল, তার লাগি আমরার ঘরো খালি বেজাল আর বেজাল। ইতা হে বুঝাতো না। চা ফুটাইনটা মজা অইছে না রে ভাই রে। আফজল ভাই নি? কই থাকি আও? না গো বইন, ফসমর বাজারো গেছলাম। ও আচ্ছা, আফজল ভাই, আমার ভাই যে মনাই, তারে দেখলায় নি কুনুবায়? হে তো আমরারে বাজারো পাঠাইছিল। এ দূর যা। না গো বইন, মনাই ভাইরে আমরা 2-3 দিনর মাঝে দুইও নয়নে দেখছিও না। হে? ইতা কিতা কও? কেনে, কুনু সমস্যা নি আফজল ভাই? না, না, কিওর সমস্যা? আচ্ছা গো বইন, মনাই ভাইর কিতা অইছে? না, তেমন কুন্তা অইছে না। অইলে আবার বুলে মন্তাজ আলী বেটার বাড়িত গিয়া সাতাইরা তাইন। লও খবর। হাছা নি? মনাই ভাইর তাছির অইলো না গো বইন, jail, sorry, jail খাটি আইলো, তাছির অইলো না। ইস, আর কইও না, হে তো আমরার কথা কানোউ লয় না। আমি আর আম্মা কিতা কম বুঝাই নি? অইলে আফজল ভাই, তুমি তাইন তারে পাইলে একটু বুঝাইও রে বা। আগেদি পাইলে তো বুঝাইতাম, পাই না তো। আচ্ছা, তাইন থাকইন কই? ও আফজল, একটু আগে নু কত মায় মালিশ অইলো রে। এ দূর যা, তাইন মনাই ভাইর কথা কইরা। ও আচ্ছা, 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 মনাই ভাইর কথা কইরা নি, ও বুঝছি। মতই ভাই, তুমি আর ফাল্টিলায় না রে বা। আচ্ছা আফজল ভাই, ইতা বাদ দেও। ভাইরে যদি তুমি তান সামনে মুখা পাও না নি, কইও বাড়ি যাইতা হিসাবে। আইজ কিবা না পায় তানরে শেষ করি লইতে পারো। আচ্ছা, ইবা আর তুমি কই তুকাইতায়? তুমি যাওগি বাড়িত, আমরা পাইলে কইমুনে। আচ্ছা, একটু বুঝাইয়া কইও মতই ভাই, বুঝছো নি? আচ্ছা, এবার আমরা। আচ্ছা, যাওগি। গেছে গিয়ে বেটা, এই, হ্যাঁ? এক কাম কর। তুই মন্তাজর ফুরির লগ ছাড়। এক কাম কর। কটাই ফুরি ও সুমিয়াগুর লগ ধর। খেজা ভুলি গেছস নি? কোন খেজা? ও যে খেজা খাইছলে, মানে এজনে দিছিল। আচ্ছা, বুঝছি। মন্তাজর ফুরির লগে ইটিস পিটিস করায় খেজা খাইছে। আর যদি হুনে তার বইনর লগে, তে মনে কল্লা আগলাই লিব। ও বুঝছি। আট। লও খবর, আট, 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 আট। আট। আসসালামু আলাইকুম আব্বা। এ ভাই, এই রে। এই। কিছু কইতে নি আব্বা? তুই কই আছলে? কুনুখানো নাই বাবা, ও 3 মাস বাদে গাঁওত তুরা পাকাইলাম আর কি। যা বেটা, ঘরো যা, ভাত লওয়া আছে। থামো তুমি। এই বেটা, গাঁওত পাকাইতে বালা কথা। এই মন্তাজ আলীর বাড়ি বা কিতা লাগি গেছলে? বেইমান, তার বাড়িত কেনে যাইতাম বা? কও চাইন গো মাইজি। খবরদার কইরাম বেইমান। আব্বা, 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 বেইমান আব্বা, বাড়ি। আব্বা, আব্বা। ও মাইজি, তুমি কও চাইন গো, কেনে আমার আব্বায় বুঝইন না, যে বেটায় আমারে 3 মাস জেল খাটাইলো, তার বাড়িত এবো যাইমু নি? কও চাইন গো বইন। না, না, অইলে তুই মুখ বন্ধ কর বেটি। এই মনাই, বালায় বালায় জিগাইরাম, তুই কার বাড়িত গেছলে? তুই কিতা মন্তাজ আলীর বাড়িত গেছলে নি? কইলাম না নি বা, বেইমান, ইমান, আমল কুন্তা নাই, হালার হালার। এরে, মন্তাজ আলীয়ে তুমার লগে মিছা মাত মাতিছে। আমি তো চিন্তা কররাম, মন্তাজ আলী ইলা মিছা মাতবো কিলা? তার ফুরি মটকি অগুরে আমার করিদি লাগাইয়া দিছে বা, আন্তাজি আরো আমারে জেল খাটাইছে 3 মাস। এই হারামজাদা, ইতা ই সময় কইলে না, তোর মুখো কিতা ফিটা হারাইলাছি নি? খবিস ফুয়া। কিলান কইতাম রে আব্বা, তুমার সামনে আইলে কুন্তা মাততাম পারি নি। জেলো যাওয়ায় একটু সাহস আইলো মাতরাম। আচ্ছা, এক কাম করো, তারে বাদ দেও চাই, আর আমি আই গিয়া মন্তাজ আলীর গেছ থাকি। কুন দরকারে যাইতায় বা? হুনো রে আব্বা, বেইমান অকলর লগে মাতিয়া লাভ আছে নি, কও চাই? আমারে কিতা হে বনি জামাই পাইছে নি? অখান তা তারে জিকাইতাম। আয় বেটা, ঘরো আয়, বার্তা। আইরাম, যাও। এই ভাই, তুই মন্তাজ আলীর বাড়িত গেছস না, তে আস্তা দিন কই আছলে? তুলনা তারা বাড়ি। তে বেটা, এই শয়তান, মন্তাজ আলীর বাড়ি আর তুলনার বাড়ি কিতা আলাদা নি, হি? না রে বইন, আব্বায় তো উঠিয়া কইলা মন্তাজর বাড়ি গেছি নি। আমার তো মন্তাজর লগে কুনু দরকার নাই। আমার দরকার তুলনার লগে, অতার লাগি কইলাম তুলনার বাড়ি গেছি। আহা, সোনার চান, আইজ কিবা তুমার শেষ দিন। অউ গেছইন আব্বা বারইয়া, যেমনে জানিয়া আইবা, আইয়া রাইতে তুমারে হুতাইয়া জবো করবা। আরে, মনাইরে নি, উবা দেবা তো আব্বারে, বুঝছস নি? আর অবিকে দিলাইমু, ওর পেটো উবা। ভাই, এ ভাই, দেখরায়নি, কত বড় শয়তান, উবা। কত বড় শয়তান, হি? আমারে উঠিয়া আবার মারিয়া ফালাইতাম। তো কিতা অইবো? যুদি মারি দেই, তে মাথা খাড়া করি চাইতো পারবো নি? ই সাহস মন্তাজ আলীর আছে, মারিলিবা। ও আব্বা, ই কিতা অইলাতে তুমার? ই চৈদ্দ গুষ্টি কার উদ্ধার করিয়া গাইল্লিয়া? ও তো কটাইরে গাইল্লাইরাম বে। বনাটির ঘরো বনাটিয়ে কত বড় সাহস কয়, তার ফুয়ারে বুলে আমি মারিয়া ফালাইতাম। এখন কিতা তুমি মারিয়া ফাসতায় নি? দেখো নি বেটা কি জাতর চালাক, হি? তার ফুয়ারে আমার বাপে জেল খাটাইছইন। অখন হে বেটায় আমার বাপরে জেল খাটানির ফন্দি করের। বুঝলাম না, তার ফুয়া থইয়া তুমি তার লগে লাগাত কেনে লাগলায়? চুরা বাইচ্চারে ফটো পাইয়া বিচার দিলাম না নি, অখন আরো উল্টা মাতে। চিন্তা করো কত বড় কপাসত। এ গো, মনাই নু আইছলাম না বাড়িত। ও তো তার বাদেও আইয়া গেছে নি, এ আতাইর গুড়ি বাতেশা, তোলা আসল রূপ দেখাইলে না, বান্ধিয়া থইলে না ওগুরে। আমি নি, আমারে হারছিল তোরা লাগি মারিয়া। হে? ইতা কিতা কস? তোর গাত আত তুলিলাইছে নি? দারোগা মারিলিছে রে। না, না, মারছে না তো। যে কুদাম দিছিল, আমি দৌড় মারি ঘরো গেছি, গিয়া দুই গেলাস পানি খাইছি। হায় রে, হায় রে, দৌড় মারলে কেনে বে? আমারে দেখি ছাড়িয়া কথা কস না। ও হুনো যাই, তুমিও বাড়িত নাই, আমি কিতা বেটা মাইনষর লগে একলা পারমু নি? মাত হুন বেটি তোর মারে, এই, আমি কিতা বেটি মানুষ নি গো? আচ্ছা রে বাবা, ইতা বাদ দিল রে বা, দূর রে বা, কিতা লাগে? এই, কিতা বাদ দিতাম গো? তোর সামনে আইয়া তোর মারে কুদাইয়া গেল গি, তুইও দেখি কুন্তা মাতলে না। এ, তুমি দেখি অখন আমার বায় গরম অও আব্বা, আমি কিতা করতাম আছলাম? আমি না করি দিলাম নি, কিতার লাগি থানা পুলিশ তুমরা করলায়? হে চুর অইয়া হামাইছিল, অখন ডাকাইতি বার অইছে। এ, ডাকাইত? আত্মীয়র লগে থাকে নি, ও পিস্তল বন্দুক থাকি। এরে গো, মনো রানি কুন্তা লইয়া ফাঁকায়, কোমর দেখছি ফুলা ফুলা। এ, মাই গো, ছুটাইলায় নি কুনদিন নাকর জ্বালা। আব্বারে বা, বালা লাগে না, ইতা অশান্তি করি কিতা করতা, একটা সমাধানো যাও না কেনে? এ, তার লগে নি, দরকার লাগলে মন্তাজ আলী শহীদ অইবা, অইলে ই গাছু আলো তোর ফুয়ারে দামান বানাইতাম না। তে আর কিতা করবায়? ওলা অশান্তি করো আর মরো তুমরা, বাদে যুদি কুনু দুর্ঘটনা ঘটে কি, আমারে কিচ্ছু কইবায় না। এ, বাবা, তিশা, তোর ফুরি মরার কথা কিতা কইলো বুঝলাম না। এ গো, মনো অয় কুনু আভাস পাইছে, অখন কিতা করতা? জানে মারিলাইছে দেখি কটাইর লাগাল পাইনি, বিচার তো আরোকটা দেওয়া লাগবো। এরে, বারবার গিয়া যে অত বিচার দিরায়, কুনু লাভ অয়নি। এর চাইতে বালা আপোস করিলাও। তুই কস নি? আচ্ছা, কছাইন কিতা করতাম অখন? এরে, আরো দিন যুদি আইয়ারে শুনা কাম ঘটাইলায়, তে কিতা করবায়? ইখান ঠিক কইছত গো বাতেশা, আমরার গু আমরার নায়। ওই, ওই, ঘরো তো কুনু লুকাইয়া বইতা পারতা না, তুমার যে ফুড়ি গো শুনা, ধরাইয়া দিলাইবো। আচ্ছা, আচ্ছা, দেখি কুন রাজা, কুন ফাটো বয়। বাতেশা, তুই ঘরো যা, গিরিল খুলিস না, চাইও, আমি বারা থাকি একটু আইছি। আইজ কেউ ডাকলেও খুলিস না, আমি আইরা। আচ্ছা। গরু আনলে পাওয়া যায়, যেসারে জিকাইলা, লাল দেখা গেছে যে ছবি। কইতো পারে, ইলে মানুষ আনলে পাইতায়। ও বেটাই, তোমরা আসসালামু আলাইকুম কটাই চাচা। ওয়ালাইকুম আসসালাম। আমি যে কারণে খাড়া করলাম, মন্তাজ আলীরে দেখছো নি? না বা, কিতার লাগি? মন্তাজ আলীয়ে তো আমারে চিনছে না, কটাই মিয়া সাবেক পুরানা গুন্ডা। ও আমলা সাতটা মার্ডার করছে নে এক রাইতে। ও আচ্ছা, তে অউ আমলা করার কুনু খেয়াল আছে নি বা কটাই চাচা? ওই, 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 এ রে, করতাম আশা করছি মন্তাজ আলীরে। কত বড় শয়তান হে, আমার লগে বেইমানি করে। কুন ধরনর বেইমানি বা কটাই চাচা? বিনা কারণে আমার ফুয়ারে 3 মাস জেল খাটাইছে ই মন্তাজ আলীয়ে। অখন আমার ফুয়ার উপরে বিচার, তার ফুড়িরে বুলে ছাতার। ও, ছাতায় তো, ডেইলি ছাতায়। দূরো, তাইন তো মনাইর কথা কইরা। ওহো, মনাই কিতা জেল তনে আইছে নি? ওই, ওই, 3 দিন অর বারই আইছে, 3 মাস জেল খাটিয়া। বাবারে, আবার যাইবোগি? কেনে রে মতই কেনে? আবার আমার ফুয়া জেলো যাইতোগি, ইখান কস কেনে? ও তো মন্তাজরে মারিয়া বা, কত বড় বেইমান। আন্তাজে কয় তার ফুড়িরে বুলে ছাতায়। না, না, মনাই লাগতো নায় বেটা। ইয়াদরা আমি তারে খুন করমু। এই আফজল, এর আগে কিতা মন্তাজ আলী খুন অইছিল নি? অইতে পারে রে ভাই, হ্যাঁ? আমার জানা নাই। ওই, এই, তুমরা এক কাম করো, আমার লগে আও, আমারে একটু সাথ দিবায়? ওই, ওই, বেটারে মার্ডার করতায় নায় নি, পরে আমরারে সাক্ষী বানাইতো। ওই রে বা, আমরার থানা পুলিশ ইতা ডর করে। এই বেটাই, এ মরি গেলে সাক্ষী মানবো কিলা? আটো। এমতই, তুই যাগি রে ভাই, আমি একজনরে রক্ত দেওয়াত যাইতাম। কারে রক্ত দেওয়াত যাইতে বে? ও, আমারে বেটা, আমারে, আমারে। আমি না গেলে রক্ত দিবে কিলা আমারে তুই? ও আচ্ছা, আচ্ছা, তুমরা রক্ত আদান প্রদান করতায়। আচ্ছা, তে তুমরা দরকার নাই, মন্তাজ আলীর লাগি কটাই মিয়াউ একলা যথেষ্ট। কটাই মিয়া যথেষ্ট। যাও, যে বাতেশা উল্টা তুমারে গাইল অইবো। আচ্ছা, এ আফজল, এখন কিতা করতে? কেউ জিকাইলে কইবে, কটাইরে আমরা এক সপ্তার মাঝেও দেখছি না। কিতা কইলে? কটাই? ও বন্ধু, কটাই কে বে? অখন ভাব লইস না তে, আগে বেটা মার্ডার অউক, মার্ডার অইয়ালে ভাব লইবে। আয়। আচ্ছা, আটো, আটো। ও কটাই ভাই, কটাই ভাই, ঘরো আছইন নি কটাই ভাই? আসসালামু আলাইকুম চাচা। চাচা, বালা নি? ওই বেটি বালা, তোমার বাপ কই? তাইন তো তোমার টাইন গেলা বা। আমার গেছে গেছইন? ও ভাবি, রাগে গেছইন না বালা মিজাজে গেছইন গো? ইয়া আল্লাহ, চাচা, আর জিকাইরায় নি। আব্বা তো যে রাগ করে ঘর থাকি বারইয়া গেছইন। হুনো, আচ্ছা চাচা, একখান কথা কও চাইন, তুমি মিছা মাতলায় কেনে, হি? মিছা মাত নায় গো মাই, ও বাকি ঘটনা সত্য আর সাক্ষী দুর্বল। তান আগেদি পড়িও না, মন্তাজ ভাই। এ? ও কিতা কও ভাবি? ও বাচ্চা গো। কান্দো কেনে মন্তাজ ভাই? সাধে নায় গো বইন, বুঝছো নি? আল্লাহ দেখান রাম, আমারে না পাইলে আমার বাতেশারে মারিলিবা। চাচা, জানো যে তো অত ডর, তে তারা সম্পর্ক মানিয়া নিন না কেনে? ও অখানউ কইরাম গো মাই, বুঝছো নি? তোমার বাপ নু উল্টি গেছইন, তবে তোমার বাপ উল্টি গেলে তানরে নু আর বাইল করা যায় না। ও আচ্ছা, আচ্ছা চাচা, ইতা তুমি কুনু চিন্তা করিও না, আমরা আব্বারে বাইল করিয়া তোমারে জানাইমুনে, আর তুমি বিয়ার মাতটা লইয়া আইও। অখন কিতা অতদিন আমি বাড়িত থাকতাম না নি? ও বেটি মাই, আমার জানো যে আমচইল শুরু অইছে, বুঝছো নি? একবার আওরো নানি আসামি অইয়া প্রায় মনো কয় তিন রাইত আমারে মশায় কামড়াইছে, বুঝছো নি? চাচা, আপনার দুঃখ হুনি আমার যে দুঃখ লাগের। আচ্ছা, আপনে বাড়ি যাউক্কা গি, আব্বা আইলে আমরা বুঝাই দিমু। আচ্ছা গো মাই, ইখান যদি করতে চাচা, আরামে বাড়িখানো থাকতাম আর কি। মন্তাজ ভাই, বাড়িত যাও, তাইন আইলে বুঝাইমুনে। আচ্ছা গো ভাবি, মানইন না তে কইও আকি, আমি আইছলাম তুমার বাড়িত, তুমি আমারে চড় দুইটা দিছো, আমি কুন্তা মাতছি না, মানিলাইছি। ইয়া আল্লাহ, অইছে বা, এবলা যাও, কইবা নে। না গো মাই, কইতা নায়, ভাবির মুখে দিউ চাইতে লাগে রে ভাবি। তুমি মারি দেও দুইটা, এর বাদে হাছাখান কইও, আর মশার কামড় সইজ্য অর না। আচ্ছা রে ভাই, কইমুনে তুমারে মারছি। হাছাউ কইবায় নি, দেখিও গো মাই। ইয়া আল্লাহ, বা কইমুনে, যাও গি এবলা। আচ্ছা, অইতো ভাবির মুখে দি চাইতে লাগে, কইতায় না গো বইন, তুমি যে রুটা কাটো, অইতো কানো দুইবার ধরিলাম, এক। কইলাম তো, কইমু তো, কইমু। কইবায় নি, তে দেখো, আর মশার কামড় সইজ্য অর না, গেলবার কুর মামলায় 14 দিন আওরত। ও সোনার মাই গো, দেখরায় নি কত ডর জানো। আও, ধরো আমার। কত বড় বেইমান। কানো ধরি একটারে জিকাইবে। এই ব্যবহার কেনে করলো? এ মন্তাজ আলী! এই মন্তাজ আলী! এই বাবা রে, এই। চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এ মানে? হে কটাই ভাই, তুলো না, তুমার চাচারে পাও দিয়া সালাম করো গো মাই। এ, উঠো গো মাই, উঠো, উঠো। চাচা, ভালা আছইন নি? ওই ভালা, ওই মন্তাজ আলী কই? আব্বা তো মনে অয় চাচা আপনার কাছেউ গেছইন। আমার গেছে? কিতা লাগি? আচ্ছা, ইতা বাদ দেও। ইয়ো, মনাই তুমরার বাড়ি আইছিল নি? জি অয় কটাই ভাই, কেনে? হ্যাঁ? গুলামর ফুয়ায় না করলো? কুনু সমস্যা নি কটাই চাচা? ও বেটি, এখান কথা হাছা করি চাচারে কও চাই। আমার ফুয়া কিতা তুমারে ডিস্টার্ব করে নি? ইয়ে মানে, ও আম্মা, তুমি কও না। কে কইলো ডিস্টার্ব করে? তারা তো একজনে আরকজনরে ভালা পায়। ভালা পায়? গুলামে আন্তাজি বিচার দিল কুনি? কোন গুলামে? আমি গো বাতেশা। এই, এই গুলামর গুলাম। তারার মাঝে যদি একটা প্রেম আছিল, তে আমার ফুয়ারে আন্তাজে জেল খাটাইলে কেনে? আমার ভুল অই গেছে রে বা কটাই ভাই। এরে, তুমি আমারে মাফ করি দিলাও। আচ্ছা, মাফ কিবা দিলাইলাম? অইলে আস্তা ধরি তুমরা নরম অই গেলা কেনে? চাচা, আমরা তো মাঝামাঝি উম্মত নানি। অইলে মাঝামাঝি হালত আর কি থাকতাম পারি না। কথাটা বুঝলাম না গো মাই, একটু ভাঙ্গিয়া কও চাই। একটা কথা আছে নানি বা, শক্তের বক্ত, নরমের জম। কিন্তু আমার ফুয়ারে জেল খাটাইলো কেনে? ইখান তো মন্তাজ আলী কইলো না। ইখান আমারে না জিকাইয়া তুমার ফুয়ারে জিকাও বা ভাই। এর মানে বাপ পুতর মাঝে বেজালটা লাগাইয়া রাখিলে নায় নি? ও কটাই ভাই, যা অইছে বাদ দিলাও রে বা, আমরা চাইরাম তুমারে বিয়াই বানাই লিতাম। বাদে অইবো বিয়া, আগে ঘটনা কিতা অইছে অখান জানতাম অইবো মনাইর গেছে গিয়া। হ্যাঁ? ও বাবা, কিতা মনো করো, অইবো নি তাই ঠিক? হ্যাঁ? মাততে কুনটা? ওই। এই খাড়া না, মনে খাড়া। এই, তুই ব্যাগ লইয়া যাস, ব্যাগ দে। বাদে ব্যাগে মাথায় দে। সব জিনিস 100 দিন কইছি পাকনামি করতে না। হাছা কথা তো, তুই কাপড় চোপড় লইয়া কই যাস? আমার গেছ তো লাগে তুই বাগি যাইরে। এই, না গিয়া উপায় আছে? বুড়া যখন বাড়িত আইবো, মনো করো তুই মনাইরে আস্তা রাখবো। ও মাই গো, জানো তো ডর নি। ইখান যেহেতু বুঝোস, তে ইতা করস কেনে, হি? আম্মা, দেখরায় নি তুমার ফুয়ার হালত, হি? হে ব্যাগ লইয়া বারই যারগি ঘর থাকি। ইটা কিতা বেটা? যাইতে কই? হায় রে গো আম্মা, তুমিও দেখি আব্বার লাখান অই গেলায়। এরে হুনো, কদিনকুর লাগি হরি যিরাম। যখন আব্বার মিজাজ ঠান্ডা অইবো, তখন আমি বাড়িত আইমু। ও আচ্ছা, কিন্তু আমার গেছে তো লাগের তুই ইলা বাগতে নায়, তুই তুলনারে লইয়া বাগবে। ইখান পুরা শিওর কইতাম পারলাম না। তাই যদি সুযোগ দে, তাইলে গাউতে ছাড়ি দিমু তাইরে লইয়া। পারে না রে পুত, ইতা করিস না। দেখরায় নি বাপ, কি ঠগাঠগি চলে। এ মনাই, মনাই। অইছে, আর বাড়ি ছাড়িয়া যাওয়া লাগতো না। তুই থাক, আমি আব্বারে বুঝাইয়া কইমুনে। এ সুমি, সুমি। আইয়া, আব্বা ডাকো। কইছি আইছি, আমার লগে কিচ্ছু অইতো না। মাই গো, জানো তো ডরতে প্রেম করবায় কিলা। আচ্ছা। আও, প্রেম জয় করতা। আও, আম্মা। আব্বা, কিতা অইছে বা? আব্বা, জেলো বা। জেলো? আবার কে মামলা করছে তোর উপরে? মামলা নায় বা আব্বা, জেলদারর গায়ে কইছে আর কি আনি, মাঝে মাঝে গিয়া তারার লগে দেখা করতাম, বুঝা গেছে আমার। ও, হুনো তোমার বেবাটর মাত। এই হারামজাদা, দেখা করতে কিতা কাপড় চোপড় লইয়া দেখা করা লাগে নি? আব্বা, তোমার ফুয়া তোমারে ডরাইয়া বাড়ি ছাড়িয়া যারগি। কই যাইতে নিয়ত করছো? নানা বাড়ি যাইমু কিবা। চুপ পটুয়া। কুদাও কেনে আব্বা? আর কত লুকালুকি করতে? এই বাটপারর বাটপার, তুই নু কইলে মন্তাজ আলীর বাড়িত গেছস না? হে, গেছলাম নি আব্বা, আমার মনো নাই। আবার বিরাট। এই হারামজাদা, তুই যে মন্তাজ আলীর ফুড়িরে বালা পাস, ইখান কইলে না কেনে? কিলান কইতাম রে আব্বা, কুনুদিন ডরাইয়া তোমার গেছে কিছু মাতা গেছে নি? না একটা দিন আমরার লগে সুন্দর করি মাতিছো তুমি? হ্যাঁ? মানে? আব্বা, হে তো ঠিকউ কইছে, কুনুদিন আমরারে মন খুলিয়া মাততে দিছো নি? মাতলেউ খালি রাগ দেখাইছো। ইতা কিতা কস বেটি? আইজ ফুরুতার কথার উত্তর দেও। তারা ঠিকউ কইছে মনে অয় মা। বাচ্চাইন্তরে শাসন করাত গিয়া এমন শাসন করছি, তারা বালা মন্দ বাপর লগে শেয়ারও করতে পারলো না। আমি মন্তাজ বেটার ফুড়িরে বালা পাই, ইখান তোমারে কতদিন কইতাম চাইছলাম, কিন্তু রে আব্বা, তুমি সুযোগটাও দিছো না। আচ্ছা হুন চাই, তুই যদি বালাউ পাস, তে তোরে তারা জেলো দিল কেনে? আর তুই আমারে বেইমানি করিয়া তারার বাড়ি পাঠাইলে কেনে? তোমারে রে আব্বা কইতে না পারিয়া চাইছলাম মন্তাজর ফুড়ি লইয়া রাইত বাগিছিতাম। রাইত কুন্নু পেট্রোল ডিউটির পুলিশ আমারে ধরিছে। হ্যাঁ? ই কিতা কস? হেশে মন্তাজ বেটা তোমার ইজ্জত বাঁচাইতে গিয়া আমার ইভটিজিং মামলাত হারাইছইন জেলো। আচ্ছা, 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 ইতা আমারে না কইয়া আমারে তার বাড়িত বেইমানি করি পাঠাইলে কেনে? খালি অখান তার উত্তর দিলা। আশায় বাপ, আমি জানি তুলনারে তুমি দেখিলেউ তোমার দিল গলি যিবো। ও আচ্ছা, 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 আচ্ছা। ও বেটি, তোমার ইলা কুন্তা আছে নি গো মাই? তাহলে কইলে ও সুযোগে লাভ অইবো। চুপ! জি না আব্বা, আমার ইলা কিচ্ছু নাই। তাহলে কইলাই রে পুত। বাবার গেছে লুকালুকি করিও না। তাহলে কইলা লাভ অইবো। চুপ! না বা আব্বা, আমার ইলা কিচ্ছু নাই। ও আব্বা, আমারটা। দূর গুলামর ফুয়া, ইতা কিতা চুরি শেষ করছো? ফুড়ি খুব ভালা আছে। ও আব্বা। এই, এই হারামজাদা, আর চাইও কুনুদিন কুন্তা আমার গেছে লুকালুকি করবা। সবটা ওপেন করিয়া দিও।